যা তা তো এক লেভেলের প্লেয়ারও মারতে পারে। ফ্রি স্টাইল কয়জনে পারে? ফ্রি স্টাইল খেলতে আলাদা একটা স্কিল থাকা লাগে, যেটা সবার থাকে না। कितनी हसीनों पे कितनी दफा ये डोला, फिर भी फकीरों का पहने हुए है चोला। इधर की शीशी है जहाँ भी खुल जाए, हवा में खुल जाए दिल जो भी हर फन। Where the fuck should I really even start? I got hoes that I'm keeping in the dark. I got my niggas cross the street living large. Think I got hoes that I'm keeping in the dark. I got my niggas cross the street living large. যা তা তো এক লেভেলের প্লেয়ারও মারতে পারে। ফ্রি স্টাইল কয়জনে পারে? ফ্রি স্টাইল খেলতে আলাদা একটা স্কিল থাকা লাগে, যেটা সবার থাকে না। कितनी हसीनों पे कितनी दफा ये डोला, फिर भी फकीरों का पहने हुए है चोला। इधर की शीशी